এত্ত মজার উগ্গো ভর্তা, যারা হাইবো একমাত্র তারাই বুঝিবো দে এই ভর্তার মজাগান হদ্দুর। বউত মজার উগ্গো ভর্তা, একবার বাসাত মাঝে ট্রাই গরিবেন এই ভর্তাও। বউত মজার উগ্গো ভর্তা। আসসালামু আলাইকুম, আঁর আফা ভাই অক্কল। আজিয়ে চলিবো দে কি জানন না? স্পেশাল মরিচর ভর্তা। এহন এই স্পেশাল মরিচর ভর্তা ইবে গইত্তে আঁই কি কি লই এন্ডে অনরারে দেহাইর। শুরুতে এন্ডে অইদে ধনিয়া ফাতা, ধনিয়া ফাতা এক গুছি আঁই এন্ডে কুড়িয়েরে লই, তারফর ইন অইদে ফিঁয়াজ ফাতা, তারফর ইন অইদে ফিঁয়াজ, উগ্গো ফিঁয়াজ, আর এন্ডে 12-13গো কেঁচা মরিচ, তারফর চারগো টমেটোর ফালি, আর এক্কান মাছর টুরো, মাছর টুরো ইবে অপশনাল। আর অইদে 12-13গো রসুনর ফুয়া। এহন ইন বেগিন কেন গইজ্জুম জানন না? ইন বেগিন সরাসরি যাইবো গই দে তেলত মাঝে। মানে অল্ফ গরি তেল লইয়েরে তেলর মাঝে এন্ডে সুঁসাত গরিয়েরে ফ্রাই গরি ফেলন ফরিবো। ফ্রাই গরনর ফরে এবেলা যা বল হল দিয়েরে মাজন ঘষন এই এত্তে শুরু অইবো দে। তই ইন অইদে এবেলা চুলত লই যারগই সরাসরি। এই লই যাইবার আগে অনরারে হই দি এন্ডে কি কি লাগিবো। ও বাইট্টে সময় মাঝে লবণ দিম, ইন অবশ্য এহন ন, আগে চুলত মাঝে তেলত যাইগো। তারফর এগিন অইদে অপশনাল, এনে এই বাইট্টে মানে বাট্টে মরিচর ভর্তা ইবেত মাঝে সহজে কিন্তু গিয়া ন দে, কেঁচা জিনিস ন দে, আঁই কিন্তু ইন অপশনাল, যেহেতু আঁরা চিটাইঙ্গে বুলি হতা। আঁরা তো আর আউট ডিস্ট্রিক্ট ন যে বাইট্টে ঘষে দিয়েরে এদ্দুর হাই ফেলাইত ফাইজ্জুম। আঁরাল্লাই আবার কেঁচা ফিঁয়াজ এক্কানা এক্কানা হঁরত ফরন ফরিবো, ধনিয়া ফাতাও এক্কানা এক্কানা হঁরত ফরন ফরিবো। তে এতল্লাই বুঝাই এনে কেঁচা ফিঁয়াজ আর ফিঁয়াজ ফাতা আর ধনিয়া ফাতা। ইন অইদে সম্পূর্ণ অপশনাল, ইন আঁই ফরে দিম দে। উইন কি এই এগিন কিন্তু ভাজা গরিয়েরে, মানে তেলত একটু একটু ভাজিয়েরে, তারফর বাড়িয়েরে, তারফর কেঁচাগিন মিয়াইয়ুম দে। তই এক্কান ফ্রাই প্যানর মাঝে অল্ফ গরি সরিষার তেল দিয়েরে, এন্ডে আঁই রসুন, তারফরে গুঁড়া গুঁড়া কেঁচা মরিচ, মানে ঝালর উদ্দি নির্ভর আর কি, যে যেইল্লে ঝাল হন। একে একে টমেটোর ফালিও দি ফেলাইয়ুম, টমেটোর ফালিও দিয়নর ফরে, তারফরে সুন্দর গরিয়েরে ইন উল্টাই ফাল্টাই দিয়ুম, মানে যেহেতু এই রসুন দর টমেটো দিয়নর মাইত্তে অইদে রসুন এক্কানা অইতে সিদ্ধ অইতে দেরি অয়, কেঁচা মরিচ টমেটো তো ইন অতে ফরে দিম দে ফিঁয়াজ ফাতা, ধনিয়া ফাতা এগিন। সুন্দর গরি আবার এন্ডে লবণ ন দিবেন, লবণ দিবেন দে বাইট্টে সমত। যাত্তে মনে হয় ইতে ফাড়াত বাড়িবেন, আর যাত্তে মনে হয় ইতে ব্লেন্ডারত বাড়িবেন। ইন এহন ভাজাভুজি শেষ, ডাইরেক্ট ইয়া ফাড়ার মাঝে এহন বিয়াগিন সুন্দর গরিয়েরে বাড়িয়েরে লইয়ুম, একদম ডলা মাজা গরিয়েরে, ইন একসাথে একদম মিহি গরিয়েরে বাড়ি ফেলাইয়ুম। তই যাই, ফাড়াত মাঝে বাড়ি লইগো। এগিন বাইট্টাম লই দি তই ইন বাড়া শেষ, মানে উপকরণ এগিন যিন তেলত মাঝে ভাজি ফেলাই এগিন। এহন এই ফিঁয়াজ ফাতা, ধনিয়া ফাতা আর ফিঁয়াজ। ইন আঁই বাড়াত মাঝে, ইন অপশনাল অবশ্য, ইন ন দিলে অয়, একটু গরিয়েরে এনে বাড়া দিলে ফেলিম দে, অবশ্যই ফুরো বাড়া ন। মানে এক্কানা কি হইতাম গালত বাজে ফানি গরিয়েরে আঁই ইন দিম দে, সম্পূর্ণ ইবা অপশনাল। ওই যে চিটাইঙ্গে বুলিয়েরে হতা, কেঁচা ফিঁয়াজ, ধনিয়া ফাতা ইন হঁরত ন, হঁরে হঁরে, কামরে কামরে ন হইলে ভালা ন লাগে। বাড়ানোর ফরে এই অবস্থা, বাইট্টে সমত অবশ্যই লবণ দিবেন। ইন বিয়াগিন সুন্দর গরিয়েরে আঁই বাড়ি টাড়ি ক্লিয়ার গরিয়েরে একদম বাড়া টাড়া গরি সাথে লবণও দিয়েরে আঁই সুন্দর গরি বাড়ি ফেলাই। বাড়ানোর ফরে এই যে ফাইনাল লুক অইদে এইবে। ফাইনাল লুক বলতে কি জানন না? একবারে বড় চামিচে এনে, ভাতর চামিচে, এক চামিচে এনে হোরগো তেল, মানে সইর্ষের তেল দিয়েরে লুক ইবা আনিবেন। কি সুন্দর, কি লোভনীয় এই ভর্তাও। অনায়াসে এই ভর্তা দিয়েরে দুই প্লেট ভাত অনায়াসে হন যায়, আর হনো মাছ মাংস কিচ্ছু ন লাগে। আচ্ছা, অনরা একবার বাসাত মাঝে এই ভর্তাও যদি ট্রাই গরিয়েরে একবার হাইছন, তারফর আঁরে কমেন্ট গরিবেন দে। আর আঁর ভিডিও যদি অনরাত্তে ভালা লাগি থাকে, নিজ দায়িত্বে শেয়ার গরি দিবেন। আল্লাহ হাফেজ।